সরকার এগ্রো মেশিনারিজ নিয়ে এলো ধান কাটার অত্যাধুনিক মেশিন। সহজে ও কম খরচে আপনার ধান ঘরে তুলুন। প্রতি ঘন্টায় 1 লিটার ডিজেলে কাটতে পারবে 1 একর জমির ধান। সরকার এগ্রো মেশিনারিজের ধান কাটার মেশিন এখন আপনার হাতের নাগালে। আমদানিকারক
সরকার এগ্রো মেশিনারিজ, किसान खुशहाल तो देश खुशहाल। तकनीक और ताकत का जबरदस्त सुमेल, दुनिया का सबसे अधिक बिकने वाला, किसान की उन्नति के लिए किसान का मजबूत हाथ, किया स्ट्रॉ रिपर के साथ।